Δύο γέροντες ἦσαν ἔτι πολλὰ μετ᾽ ἀλλήλων καθήμνοι, καὶ οὐδέποτε μαχῆν ποιήσαν. Εἶπεν δ᾽ ὁ χῖς τοῖ ἑτέροι· Ποιήσωμεν καὶ ἡμεῖς μίαν μάχην, ὡς οἱ ἄνθρωποι. Ὁ δ᾽ ἀποκριθεὶς εἶπεν· Οὐκ οἶδα πῶς γίνεται μάχη. Ὁ δ᾽ εἶπεν αὐτοῖ· Ἰδοὺ τιθω πλὴν θέριν εἰς τὸ μέσον, κἀγὼ λέγω ὅτι ἐμόν ἐστιν, καὶ σὺ λέγεις ὅτι οὐκ εἶ, ἀλλ᾽ ἐμόν, καὶ ἔνθεν γίνεται ἡ ἀρχή. Ἔθηκαν οὖν πλὴν θέριν εἰς τὸ μέσον, καὶ λέγει ὁ χῖς· Τοῦτο ἐμόν ἐστιν. Εἶπεν δ᾽ ὁ ἄλλος· Οὐκ εἶ, ἀλλ᾽ ἐμόν. Καὶ εἶπεν ὁ ἕτερος· Ἄ, σόν ἐστιν, ἆρον καὶ ὑπάγε. Καὶ ἀνεχώρησαν μηδὲν φιλονικῆσαι μετ᾽ ἀλλήλων εὑρόντες.